여러분 안녕하세요. 오늘은 새로운 게임을 해볼 건데요. 제가 잠깐 모듈로 이게 동영상을 못 이룬 이유는 이 저장 공간이 부족해서 못했습니다. 지금 영상 찍고 있어. 오늘은 양코 대전쟁이라고 있습니다. 양코 대전쟁이라고 치면 제가 옛날에 해봐서 근데 이게 양코 군단이에요. 서땅끈은 전 세계에 피가 돈다. 이 세계가 갑자기 양코 군단 대통령 슈퍼맨 레드드래곤 엄마 사탄 양고기야 이렇게 해서 양코 대전쟁 이렇게 있는데 재밌습니다. 이거 해보세요. 이게 강력 축전들입니다. 이게 저도 재밌어서 지금 계속하고 있어요. 계속하고 있어서 이렇게 획득 아이템 잘 뜨면 20개 이렇게 떠요. 이렇게 뜨면 이렇게 뜨거든요. 이렇게 다음 뽑고 양코 뽑기 해서 양코 뽑기 1회 뽑으면 그냥 뭐죠? 고양이가 나옵니다. 양코 고양이 진짜 쓸데가 없네요. 이놈 고양이 쓸데없어요. 고양이가 쓸데가 없어요. 제가 많이 올려놔서 그런 건지 제가 이제 고양이를 보여드리죠. 고양이 대백과에 가서 저 캐릭터도 보여드릴게요. 자, 이거 멍멍이 제멋대로 하는 라이브 라고 하고요. 멜름이 뱀처럼 이렇게 많이 소환하실 거예요. 하마야 자신을 새끼돼지 이렇게 뒤를 물러나게 하고 재팬 없다. 이렇게 해서 이거 쭉 가면 여기 그리스가 있어요. 전투 개시 그리스가 있는데 이 다음이 잠시만요. 이거는 좀 이따 보여드리고 캐릭터 편성은 이게 좀 이따 보여드리고 잠시만 제가 메뉴를 누르셔서 그냥 코돌감에 가시면 이렇게 나옵니다. 전 일단 저생성한 고양이도 있고요. 탱크 고양이, 방어용 배틀 고양이, 빨간 저기 엄청 강하고요. 몽골이 캐릭터 단번에 공격하고요. 개체 고양이 조금 장난이 아니고요. 고양이들 초절대 파워를 하고요. 뭐 전투 그냥 개시하죠. 전투 개시. 나 다이아몬드 풀세트. 전투 개시. 여기서 얘네가 나오죠. 얘는 신이에요. 여기서 통전이모 살 수 있는데 너 안 하는 게 좋죠. 이렇게 금방금방 죽이니까
저는 이렇게 쓸 데가 없습니다. 금방 죽. 이렇게 합니다. 여러분. 비용을 찍고 있는데 좀 조용히 좀 해주세요. 그래서 거센고양이 빨리빨리 소환하시죠? 아니, 여기에서 거센고양이는 한 방인데 그게 느립니다. 공격 속도가 느려요. 그래서 죽을 강요가 많으니까 제가 측정하는 것 많이 가가지고 놈놈이 나왔네요. 가갖고 황소고양이를 하는 것을 강력 측정해드립니다. 여기 돼지 나왔네요. 황소로 바로바로 없애죠. 황소 빠박 바로 없애죠. 황소 바박 돼지 너네 죽으려. 얘네 죽죠. 거의 죽을 상태. 마찬가지입니다. 오이씨, 짱. 무사고양이 소환. 얘 엄청 센데, 이거네? 엄청 센데요. 얘 방어력 소환. 얘 공격력 소환. 놈놈이 죽여. 방어력. 빨리. 나 죽었다. 신. 신 불러요 이때. 번개를 합시다. 힘 구입. 신의 힘. 얘가 퐁. 바로 죽습니다. 안 죽네요? 어떡하죠? 저 망했는데요? 괜히 신의 아이템 구매받고. 패배. 괜히 신의 아이템 썼네요. 아니요, 한다. 일단 캐릭터 평선에 가서. 그래서 이렇게 나약했던 거구나. 신발을 꺼내도 가게 할 수 있는. 얘를 파워업해서 나 지금 동영상 찍고 있다. 그래서 어찌라고. 그래서 탱크 고양이를 좀 업그레이드 시키려고 하죠. 오빠한테 안 말했거든. 사업 못하고 징글 고양이 얘 못하고 파워. 가서 전투기시 가서 자 케냐 갑시다. 다시 양코 군단 내전. 양코 군단 빨리 갑시다. 처음이라고 밀리면 안 됩니다. 전 돈 모아주고요. 일단 먼저 제 사는 게 좋을 것 같는데. 여기까지 다 써버리면 빨리. 진짜. 연속 공격입니다. 이렇게 해서 계속 돈을 모아주자고요. 돈 모아주도록 하죠. 그러면은 계속 이거 소환하니까 시간이 엄청 많은데 4억대 저놈 죽이라 놈?
놈놈놈. 아, 죽으라, 놈. 아, 제발. 일단은 제발 살아있으라, 놈. 몰랐으니까 들어온다. 해야 돼. 시끄러. 황소. 죽어라, 놈. 죽어라, 놈. 제발 죽어주라, 놈. 방어도 소환하고, 공격도 소환하고, 다 소환할 테니까 좀 죽어주라, 놈. 줘봐 임마. 아, 왜 나 때려? 놈놈놈놈놈놈. 너 방에 가서 방에 가서. 왜 자꾸 나만 때리냐고? 이리 와. 이리 와라. 빨리. 안 돼. 패배. 왜 자꾸 나만 때리냐고 그러니까. 빨리 왜 와. 자꾸 그러니까 나만 왜 이러냐고. 여기에서. 빨리 들어가 저리. 얘 너도 들어가. 아니야. 나 소리 아예 껐어. 봐봐. 아예 껐지? 민서야. 오씨, 이거 50개 그냥. 자, 여기서 마치도록 합시다.